ချင်းအရာရှိတဦးရေးသားတဲ့တရားခံဘသူလဲဆိုတဲ့ဝိတ္ထုတူလေးကိုဖတ်ပြပေးမှာဖြစ်ပါတယ်။တရားခံဘသူလဲကျွန်ုပ်တို့ရေးခဲ့တဲ့ကိုရီးဆောင်တော်ဝိတ္ထုပေါင်းအတော်များများပင်ဖတ်ဖူးကြပါပြီ။ရဲလုံငန်းတွင်မျက်စိ၊နား၊နှာ၊ရှာ၊ကိုယ်မနှောတို့ဖြင့်သုံးသပ်ဆင်ခြင်ပြီးအဘယ်သို့ဖြစ်တန်ရသည်အဘယ်ကိစ္စသည်တဘာဝကြသည်တဘာဝဆန့်ကျင်သည်ကိုလေ့လာခြင်းအဖြစ်အတွေးအခေါ်ဆောင်တော်လုပ်ငန်းရင့်တန်လာပြီးမိမိတို့ရဲ့လုပ်ငန်းဆောင်တာဝတ္တရားကိုခြေပြွန်စွာထမ်းဆောင်နိုင်ကြသည်ကိုရိပ်ရှားမိလောက်ပေပြီးကျွန်ုပ်တို့ယခုဖော်ပြလက်တန်သောကိုတွေ့ဝိတ္ထုမှာအထက်ဖော်ပြတဲ့ကဲ့သို့ပင်အတွေးအခေါ်တဖြည်းဖြည်းရင့်တန်လာခြင်းကြောင့်တရားခံတဦးရမိပြီးသူ့ရဲ့ဒုစရိုက်မှုအလိုက်အပြည့်ရရှိစေနိုင်ခဲ့ပါတယ်။စာဖတ်သူဟာရှင်းအဖွဲ့ဝင်တဦးမဟုတ်ပဲစုံတော်ဝိတ္ထုများဖတ်ရှုရန်ဝါသနာထုံခဲ့ပါလင်ညီမြမိမိအတွေးအခေါ်များမှန်နေပြီနီးဟုစစ်ဆေးကြစီလိုပါတယ်ရှင်းအဖွဲ့ဝင်တဦးဖြစ်ခဲ့ရင်လဲကျွန်ုပ်တို့ရဲ့နီးနာနေသရာများတဘာဝိထနီးကြဤမကြဤကိုဝေဖန်ကြပါရန်မေတ္တာရက်ခံပါတယ်တခါကဒုတ်ရိုက်မှုများအကြောင်းကိုဖော်ပြတဲ့ဝိတ္ထုတစ်ခုကိုတင်ဆက်ခဲ့ပါတယ်ထိုစဉ်ကဝိတ္ထုမှာထုတ်ရိုက်မှုများပပျောက်ရေးပလိတ်အရာရှိအရာတန်းတို့ဆောင်ရွက်ရန်နီးလန်းများကိုမိမိထောက်လန်းခဲ့တဲ့နီးများဖြင့်အကြံဉာဏ်ပေးခဲ့ခြင်းသာဖြစ်ပါれခက်ခက်ခဲခဲအမှုစုံစမ်းစစ်ဆေးနီးများပါဝင်ခြင်းမရှိပါယခုအမှုကလွယ်မယောင်ယောင်နဲ့ခတ်နေတဲ့အမှုတစ်ခုဖြစ်၍ပလိတ်အရာရှိတို့သည်ခက်ခဲတော်လဲမိမိတို့တာဝန်ဝတ္တရားကြည်ယုံမဟုတ်ပဲတတ်နိုင်သမျှကြံရည်ဖန်ရည်တို့ဖြင့်အမှန်တရားခံကိုပေါ်ထုတ်နိုင်ရန်ကြိုးစားကြမည်ဖြစ်သည်ကိုပြလိုရင်းဖြစ်ပါတယ်။ဆရာရိုက်မှုတဲ့ဌာနမှာလာတိုင်နေတယ်။ကျွန်ုပ်အေးအေးငါအခုလာပြီဟေ့တိုင်ချက်ယူရအောင်အစင်သင့်နေကြ။ကျွန်ုပ်လည်းဌာနအောက်ထက်သို့တိုင်ချက်ယူရန်သွားရောက်ပါတယ်။တိုင်ချက်ယူသောတာဝန်မှာဌာနစည်းရဲ့တာဝန်ဖြစ်ပါတယ်။သို့သောဌာနအုပ်ရှိခဲ့ရင်၎င်း၏ရှေ့မှောက်တွင်တိုင်ချက်လက်ခံရပါတယ်။အချို့အချို့သောဌာနအုပ်များမှာပေါ်ပေါ်ဆဆပင်ဟေ့ဌာနစည်းတိုင်ချက်ယူလိုက်ဟေ့ဆိုသည်နှင့်လဲပြီးတတ်ကြတယ်ဤသို့ခိုင်းစေခြင်းအဖြစ်တခါတရံအမှုစစ်တို့မှာဌာနစည်းကလိန်ကြသဖြင့်အမှုမဟုတ်သည်ကိုမိမိရဲ့ဉာဏ်စင်လုံးတို့ဖြင့်အမှုမဖြစ်ဖြစ်အောင်တရားလိုထံမှလက်သက်ပကာရသောကြောင့်တိုင်တန်းချက်သာမန်ကိုအမှုဖြစ်အောင်တိုင်ချက်ဖွင့်တတ်ကြပါတယ်အစကောင်းမှအနှောင့်အယှက်ဆိုပြီးတကယ်တို့ရဲဌာနပိုင်များဟာမိမိတို့ဌာနတွင်ရှိရင်အမှုကြီးအမှုသေးမရွေးကိုယ်တိုင်ဆောင်ရွက်လက်ခံလျင်မတမာသောရဲစရေးအချို့ကလိန်ကြနိုင်တော်မူမဟုတ်ပေကျွန်ုပ်ဘယ်မှလဲတိုင်မဲ့လူစရေးတိုင်မဲ့လူဟာတကြီးပဲဆရာလူနာကတော့ဈေးုံမှာထားခဲ့တယ်စကမေးမရဘူးတဲ့ကျွန်ုပ်ကဲကဲဒါဖြစ်လဲတကြီးတိုင်ချက်ပဲယူပေါ့ကွာစရေးကဲတကြီးမင်းကြွဗျာတိတလောက်ပြောပြပါအောင်တကြီးမင်းညကရွာမှာပွဲကလေးမတောက်တခေါရှိနေစရာပွဲကစောစောပိုင်းကတော့ငြိမ်ပါတယ်ကျွန်တော်လဲအိမ်ရေးဇက်တိုက်ပြက်နေတာနဲ့သုံးနာရီထိုးလောက်ပါပဲအိမ်ပြန်လာတယ်အိမ်မပြောခင်ပဲအမှုတိုင်မဲ့လူရောက်လာပါတယ်ရွာထဲကငသိန်းပြေးလာပြီးကျွန်တော်တိုင်တာကတော့ဖိုးသီးကိုဘိုးမဲ့ရဲဘိုးတုတ်ရဲဘိုးလှရဲသုံးယောက်ကဝိုင်းရိုက်တယ်တဲ့ငသိန်းကစူးစူးတန်ကြားလို့သွားတော့ဖိုးသီးလဲနေတာတွေ့လို့မေးကြည့်တော့အဲ့ဒီအကောင်ကြီးရိုက်သွားတယ်လို့တခွန်းမဲမပီကလာပီကလာနဲ့ပြောပြီးမေ့သွားလိုက်တာအခုထိတတိမရသေးဘူးဆရာဒါနဲ့အခင်းဖြစ်တဲ့နေရာသွားကြည့်ရဲဒုတ်တို့ဘာလို့အနားမှမတွေ့ဘူးဖိုးသီးတန်ရာကိုကြည့်ရဲဆရာညာဘက်ဂျူဆောင်းမှာတန်ရာတွေ့ရတယ်တော်တော်ကလေးပြေးသွားတယ်ကျွန်ုပ်ပွဲခင်းနဲ့နီးသလားတကြီးမနီးလာပါဘူးပွဲစည်းရန်အဆုံးမှာဘူးသီးငပေါင်းကျော်ဆိုင်ရှိတယ်။အဲ့ဒီနားမှာလဲနေတာတွေ့ရတော့ဒီနားမှာပဲဖြစ်မှာပဲ။ကျွန်ုပ်ဒါဖြစ်ဘူးသီးငပေါင်းကျော်ဖိုကလူတွေမြင်ကြတွေ့ကြမှာပေါ့။တကြီးတက်တီတွေတော့အများကြီးပါပဲ။ဒီဖိုးသီးကအရက်ကလေးပါလေးတောက်ရရင်စူးကျင်နေစရာတက်တီလည်းရှိတာမဟုတ်ပဲနဲ့။ကျွန်ုပ်တက်တီနဲတာများတာခိစမရှိဘူး။ဖိုးသီးတေသွားရင်တော့ခမည်းတော်ရွာဒုက္ခပဲ။ကဲတိုင်ချက်ပေးပြီးရင်
ชัวร์อันยันเปลี่ยนไปงาบ้องจอผู้เชี่ยไม่มากูตีดีช้าช้าไม่ท่าตัดตียาในเอาเล่าท่านอ๋อจะนอนเย่จะเดียวลุไลไหมตีแม่เทียนเลยจะนอนลากันมาปอตาจีโอเคชัวร์เราทุกข์ไม่ยอมเอาเล่าป่าท่านอะไรไม่เอจะนอนรู้ว่าเจสุตีจะไปเลยจะนอนขมยาเราดีลูอับยอริจังขันนี่ได้ไหมตู้อุบลีเนี่ยตู้ป่อเปียทุกข์ยาวเสียสิเลยอุบลีเสียงเสียวป่อยาวเสียไม่สิเลย พี่ยอบจะน้องอากูเลยอาทารีสูบีเจสุตีบุชัวตากูเนี่ยเอาแม่นี่กันหรอมาเก้ามือพี่จะน้องก็เอริลูพี่เองแต่จีนเนี่ยแต่ผมไม่ยาบ้าตัวเจสุตีมีการนักจะน้องจวงก้าตัวเจสุกูมีอยู่เราเต็มดีกูมาเล่าไปท่าสิเอเยนเท่าข้าจุยไปรอไหมอุบลีเอียเวกันหน่วยใช้หมู่พี่เองมีอยู่ไปอาเซียนขยามีมาจะน้องเหยียดดาวอันพี่ไปเลย อีอามูมาไม่ตีเลี้ยงปู่มาต้องอย่างนั้นสั่งอาเราตามพี่ไหมที่ยังข้าอามากันยานายเนี่ยมุมยูพี่ตีเชื่อใจมียาเสียสีไหนดอกมุมยูพี่ยากาซาเต็นจะอู้กูเป็นรวยเปียจะโน่อีก็เสียอาไม่ไปเกเรที่ยังรู้เล่าตัวมามุ้ยตัวละก้ามุ้ยตัวละก้าสกามาพี่เอาไปแต่ที่เล่นนี่แต่ยังพิมพ์มุดจ่าเร่ที่ยังข้างูอับพี่มียามียาจ่ายเอาเสียดีใจดอกนิมยูกูเลยต้องจัดเต้ กล้าเตียรู้ส่วนใช้หมูโยโย่เป็นพี่เลี้ยงกะจ้าแล้วเขาเองไอ้เท่าเนี่ยมาเหงาเจ็ดเสียเจ็ดสาดีพี่ใช้พี่เลี้ยงลู่อยู่บาร์เรลุใช้หมูกูลู่ยังหมูพี่ยังลู่จ้าจ้าเลยกล้าลู่มีมีส่วนมาจากขณะเลี้ยงเลี้ยงหมูแต่งแต่เจ้ามีกูเชื่อเพื่อเวนัยตีจ้าไปเลยพม่าลู่มีมีมากะมีมีเรื่องพี่นี่เลยหมูกูเป็นหมูจ้าจ้าหน้าพี่ยังมาแต่งแต่มาเปลี่ยวจ้าจ้าไป ชูตาพี่สาวทูลูดูเหยื่อชูตาหมูปีนยาแม่หมูมีเจ้าเมย์เจ้าเมย์ลูดันซารูเถอะปีนยาเส้นอันจันอันเหงื่อตาดอปลายอพยพเวนูฮะมีมีรูลูเห็นรูดลูมาลูเห็นมาลูดลูเชลเลนในส่วนสีเกจ้าดอเลยชักคู่อาการเองลูดูจีเตียลูอาจีเงี่ยมาหูอาสุยากับปีนยาเต็มปีนีบีพี่ยาโกลูเล่ปลายเย่อพยพตาลูน้าวน้าอาขามยาเร่เชลเลนในน้อมีมาหูตีคิกู ยอมมามีบาร์เลยลูดูจีเตียลงเป็นยามยามมาพี่สองเดียมีชักคู่เฉยมิวนายเป็นเลยในงานยี่มิวตายยี่ด้วยใส่ป่าวเวนซาตูรูกะลูดูมีอาปอมาเชลเลนในเซียเชฟเพื่อเวนูอาปอโชคเชลายาปลายเพื่อเวนเฮาเขี้ยเฮางูตียี่จานี่เดือดอชูรูฮะยาสว่าอังตะตันเนคันนี่จ่ายรักกูด้วยเสียเลยในงานยี่ตมาเนยูเชฟปกูรูฮะลูดูกูตั้งยาย มาเตียพิวเจมูกูไปเปียนเวียนยาลูดูบัมมาอุบลีเนอญีโกโจมาพับเป็กุญีจ้าบ้ากะวันตาเสียพี่ปารีตัวยาเรนอุบลีกูเลยน้ำมาเลยโกโจเลยชาจ้าเมสวยเนาะเตียคันเรนนัทเธอกงขันจ้ายามาพี่เตจันโอตีอามุสิสียันซาเตนเตียวอาลุยปีเนาะเตียลูอายคันยาดูเยจันยามาเบียมยาจีเจวี เตรียมยาเป็นตีในมลาลูสงสัยยังเสียงตัวตัวยาวชิชูบาร์เลยเสียงหนึ่งลูน่ากูจุยยาบาร์เลยเสียงวันธรรมะตีเกียร์ร่างก็ทุกอพยพจ้าตัวตะเพี้ยโอ้คงกูที่ตัวดีสุยาดอเลยมาตีในหูตีชีเลยไม่มองหนี้เจ้ามาเอเยตเต้าท่าเจ้าเจ้าพี่เจ้าเลยตีชียาบาร์เลยจอยว่ามีอะไรนี่สิเอเยตตีสาวกูมาต้องมาสาดจ้าดอเลยพี่อาเป้อหลูเป้เอเยเป้มีอะไรที่ก้านเนี่ย ดอเรนท่านยังมาเช็ดตัวเจ้ามีเต้าซาบีมุ้ยสุญญ์จัดตัวลีสูตรคู่ชีบาร์เลยเดี๋ยวเนี่ยเดียวเดี๋ยวเนี่ยเดียวมองสีเลยทุกเพื่อนมีอะไรใช่ไหมเสียงพี่เช่นอุปีพี่เช่นลีพี่เช่นท่าสีจัดดีมาอารมณ์ไม่ยินจีตัวอับอยู่มุมยาพี่เต้จะโน้ยอามุสิสาเต็งเยจจีดีเลยเดี๋ยวลูกสิสีบีอาเข้มพี่เนี่ยดูตัวยาวสิสีมาดาเต็งเลี้ยวมีพี่ตาพี่เสียงตัวลายาว เดี๋ยวลูอาเสียสิบาร์เลยทุนี้ยันนี่เฉยมาอามุสิสาเต็งฮะจะโน้ตันลายวิเสียเดี๋ยวลูอาตู้ประตูใหญ่บาร์เลยลูมาไม่พี่เอาไหนมุสิอาจะโน้ฮะกูอายใครอะไรประตูก็ใช่เต็มตีบูเร่ลากว่าไม่หามาหูตีบาบูสาเต็งที่ลูอาเสียตู้เนี่ยปัจฉมาบูโตเนี่ยยันพี่ตาเด็กบูโตมาสาวิสุทารีตู้จะช่างป่าตาเด็กน้าว
อาพี่ตาเลลูไม่นี่รู้บูโตก้ากูจะเอาเงินใจตัวเด็กบูเมก้าฮ่าฮ่าไม่รู้เนี่ยฮัลโหลสุดเลยที่เอาที่เอาต้อนไล่สวยไล่เนี่ยเล่าเนี่ยรู้ประตูก้าใช่ไล่เต็มที่รู้บูเด็กท้องสูใช่ไล่ปีรู้บูโตบูเมบูลารู้ทับยี่จัดเลยทุกการรู้ที่เอาจะช่างสีปาราเบ้เลยปีรู้ที่เอาเนี่ยที่เอากาเลยมีอยู่เรื่อยเสียที่เอาลูกก้าก้องก้องพี่เจ้ามาเทียนบูใช่เด็ดเดียกาเลยจะเช็ดเทียเสีย ผู้แม่เนี่ยบูลากาเลยผู้ที่เนี่ยจะพิจารณาบูโตกูกูรักเลยมาหาผู้เรศียะตุโรกับพี่นารุเลยที่ลูกกับพี่เลยน้าพี่เราเลยไอ้หน้ามาเลยจะใช้ยาจ้าสูโลมชีวูเลยตุโรเลี้ยงเนี่ยจะใช้ไม่มาตามีเนี่ยน้าพี่ทว่าเลยไม่มาต้องเลี้ยงไปชีตเลยจะเนาะกูอยากจะรังประตูใจมันมาตีบูสูโรเจ้าข้าบาลาเอ้แต่ตีรุเลยไม่องเสียองบ่ท้าพี่ บาลูตัวงั้นเต็งโอ้โหลาโบโต้เนี่ยโบเมรุก้าใช่ป่าเรือพี่อดเลยเชื่อใจจีฉันว่าไม่เลยเสียตัวจะช้าลงมาไม่ใช่เบ้เลยตัวต้องเอาเทก้าเจ้าเอาโต้ใช่ไหมเทน่าเบ้เลยฉันว่าเฮ้กูสาดเองไม่เสียวไม่จีซะเจ้าลูกเขาอาจจะยังหาสาวีโต้เนี่ยยังเป็นนายน่ารู้สาวีโต้เนี่ยมาเป็นนายน่ะโบโต้มาหอบบุกว่าพับพี่ลูเลยสุรอพอดีก้าโบโต้มา สาวอีจะทาเรวยันทุกป่าเรือพี่เลยที่รอโบโต้เสด็จข้าปอลามาบอกว่าเจ้าแค่ยังไม่เทมาบูซาเต้เขาเกี่ยเสียฉันเอาตัวมีอยู่ไหมเสียใจจีฮะอามุเสียเสียเนี่ยที่ยังคำยังพันเสียอาเข็มเชียอังดายว่าสักครั้งตัวทวดตัววารีทูน่าในยันเราอาจารย์ท่านาลายเอาไปฉันเอาอาตัดที่ทวดเชียงยาวเจียนเปียไปที่ยังคำเสียมันตีอ่ะ พอลูสาวเยี่ยมีกูอเมย์น่าขันดีกูจุยอาบาร์เลยแต่เดี๋ยวมีมาเมย์มาอัตลิสังอาอาพ่ออเมย์อูกูบอเสด็จอังดายว่าจะมาเนี่ยกูมันไม่มีบ้าอังดายว่าพยาป่วยมาสั่งสักลีตะคุกการเรียนยามาผู้ดีงบ้างจอเน่และพยาจันสั่งตะคุกเพื่อนพี่ชาวมาเลยแต่มีมีดังเลยสั่งเงินกูบอลังบันเน่ขยันมาเลยนั่นน่ะตะกงจอเจ้าจอมบี ทำไมอุตลงเชื่ออาจารย์เราไหมพูดดีเดียวอาจารย์เวสานีบาร์เลยตู้จี้อะไรเราไม่ได้บอกจ้าบาร์เลยสักการีพังเราอังพี่นี่เราไหมพูดดูเดียวเราจะช่างกันบีไว้แค่นี้ก็ทั่วลาลามีมาเลยพูดดูอาเคงลีส่งมาลูกใส่เนื้อว่าในยัยเราวีเรนียาวตัวเลยพูดดีก็เฮ้พูดดูที่มาลู่จี้ลู่เกาหลีสิเลยเว่ยตัวเปล่าลู่ออนไลน์เลยพูดดูกับยันบีเฮ้พูดดีเลย ไม่เอามีไปเนี่ยเนี่ยมาเข้าผู้เลยงาเป้าเช่นเนี่ยเป้าไม่กว่าเลยย่อมย่อสู้ๆไปผสมแหลมไปอพอตัวนี่เลยผู้ที่ก้าตู้โต๊ะกูสวยตัวไปไม่มีอยู่มาเต็มเลยมาขันเล่าเจ้าเก่าแม่สู้ไปผู้โต๊ะกูจ้องไปไรเด้ผู้โต๊ะก้าเลยเปลี่ยนจ้องไรเด้ไม่ไม่เดล่ะไม่ยังใช่สั้นลูกผู้โต๊ะก้าเข้าหูไปเลยผู้ที่ก้าเลยผู้โต๊ะกูไม่ไม่ยังง่ายใช่สั้นเนี่ยสู้ไปเข้าหูไปเลยน้าวกูสองใจนี่เด้ ที่เราเล่าในเราไหมผู้แม่เนี่ยผู้ลายยาวลายเลยตู้เราไม่เลยเท่าจะช่างสีป่าเลยเฮ้เฮ้พับพี่ตาเลยเด้เจ้าไม่รู้เช่นเช่นวิมาเล่าจานเลยเด้ผู้โตเนี่ยผู้ตีเลยเท่าจีรุตยวยเวเนี่ยเที่ยวเที่ยวกูสองใจนี่เลยใช่จารอมาเวสูบีจะมารู้ตามีเลยมาจีวันนั้นเนี่ยเขาเล่นเงาเลยอ๋อท้องสูดจะเช็ดจ้าเลยเด้นอกจากข้าท่าจีเลยจ้ะผู้ตีเลยนี่เด้ผู้โตเย่ผู้ลายเย่ผู้แม่ ต้องยอมสละทุกปีจาระมีไรเด้นอกจากเงตงยาวลายเงตงอุจมาก็พอดีรอลุยใหญ่ตัวบีตัวจีบ้าองสุรอพอดีกูเงตงตัวทูบีใส่งูจ้วยลายเอ้ยรอดีอย่าบาดีเลยงาโก้พอดูพูดละพูดไม่รู้ก็วายใหญ่เดือดลุบย่อเลยประตูก็ใหญ่เดือดลุบมาเปียวบุตัวรีก็เลยทลายดาลล้อลุท่านเนี่ยจะมาคำบุษงเนี่ยปะปีปีไรยาเลยท้าบ้าเวปะเปียวยามาบ้าละเย่เจจี แต่ยังสนละต้องสั่งเลยแม่แม่มาอุทมันเสียใจเชื่อใจจีขมย่าใส่อันนี้มาประตูใส่สีเดลแม่แม่มาอันนี้มาเราไม่ใช่บ้าบุว่าเลี้ยงอะไรเรามาเราไม่เต็มแล้วต้องใส่เลยสีเดเชื่อใจจีไม่เต็มอะไรเฉยที่เอาสีเดตละแม่แม่มาถ้าเราจะมาไม่ตีบุเชื่อใจจีโบต้องเนี่ยพูดดีอันนี้ยังยังสามยังสีเดละแม่แม่มามาเจ้าบ้าบุโต เชื่อใจจีตัวเราเนี่ยสโลมูนี่เรารู้เท่านั้นละแม่แม่มา
พูดีอารมณ์มูนีบาร์เอ้พูดตัวมาพิจารณาผู้ซอซอไปงานเลยมาด้วยผู้ตัวโตในเอาสโลเมตตัวจัดเจเชจจีพูดตัวตัวจัดเจสุราพลูตีดเลยแม่แม่มาอเมริโตแต่ย้อนเรื่องนี้ราเวมาตีเวนีบ้ามาละโอ้ย้อนจังพงยี่เปียโนงะพูดตัวมาลูมาหน้ามาตีผู้มูปีป่วยกันเนี่ยสูโลแต่จีก้าร้องเทิดตัวเนี่ยคาถาอย่างดีเลยเชจจีเอ้เอ้ตัววิชีบาร์เอ้ ที่มาพูดตรงเนี่ยพูดที่ยามเช่นนี้เลยใช่ไหมคำยาใส่นะไม่มาตรงเลยเอาเลยชีเตตโซแม่แม่มาโอเคตุลุสกามยานีตรงเทมาเย่แห่มีดาวประตูเดชเฮเชียกะเก่ามาหามีดาวทวีผิวเย่มาตามีจีเย่โอเดียวตรงนั้นแม่มาตีวูโอตาวารุเอ็งเอาหน้ามาเนี่ยแม่แม่มาเอ้เอ้แม่ผิวเย่ตามีเย่ช่วยอุเย่เขาเดต้องเอาเทเน เราพิจารณาจาเร่แม่ผิวเราสลายมีนี่ตัวดีเร่เชจจีทาพี่ตุรุเลยยันพิจารณาที่จะมาปนอแม่แม่มาโอเคที่จะมาเลยแม่ไม่จีบาละพับย่อยมาบ้านลายเชจจีแต่ยังสนั่นละต้องสลีมาดาวอเสกขันเชเชจจีก็มาดาวอเสกขันเชก็พับย่อยเปียวเปียดีมาที่จะเล่าเนี่ยพม่าลุงยุบพิจารณ์ตัวดูเจ้าหน้ารีฮะอาจจะอยู่อ่านเนี่ย ป้ามาตุลุน้ำมาเลยจาราโกตุยาเร่จะโน้ตมาแล้วเขาหนุ่ยลูบชิดตีโกเบนแต่น้ำมีเปรย์เชจจีก็ตุยเอทาร์เรสาพายเองตุนี่อาเนียเปียนเปียวเปียตัวรากาโรเชจจีมีดาวเนี่ยแต่เปล่าชีวิเลยมีดาวงาตุเอตตุมันมันมีบูเร่ท่านเอ้ไม่เจ้าเอตตุเปล่าชีวิเลยเห็นลูไม่ได้เร่แม่แม่มากะนี่โอ้เหงาเราไม่ติดติเฮ้เชื่อไม่เต็ม แต่มีสิ่งอื่นเนาะมีเว้นมีทว่าเป้เนี่ยตัวอยู่อาเจ้าอ่ะพ่อหน้าจีมันดีมันนั่นเลยจะไปพยายามพูดเรื่องนี้ป้อสันนักคู่สุรอสันเล่นนี่เทมาป้อแต่บ้างละใจสันเล่นนี่เต็มเต็มพี่บีมีดาวงาดีรอมาสันเล่นนี่เต็มโตเชจจีก้าตัวเป็นนั่นไม่เปียโนเลยเตวีลูพี่เลยเชจจีเฮ้คลิมาเตเร่เป็นนั่นไม่เป็นพี่บ่กว่าลูไม่เลยโต แต่มีมีดาวงะอเมเป็นเลปีอเมประตูเดลูไม่เลยจ้ากูแม่แม่มากะแต่หนึ่งอุ้มยาอภิมชีเป็นมวยลายแต่มีมัตตาลาบาลานยาลานเนี่ยโตโตแต่มีเลสิสูจะนอรู้เลยยาสองจะทูทูพิจตัวดีเลยเสียเชจจีก้าสลับเปียวเปียร่ากันรอน้องสาวน้อตูรองตูยาวจันนั่นไม่ติดติดพินิหารตูเยเสียพี่ก็ตัดติดเดียวกะนี่อะไรอีอุโบเมลู ย้อนไหลปีอ่อปอหลุเท่าไหลมาสกับเปียตัวเร่จันโอ้แก่แก่ตู้ทวัชเชพับยาสามาองกว่าเชจจีตู้อเมริวาเวเซียเดียวเดียวสวยจ้าลวยจ้าลงนี่รอข้าต่อราเวสูบีเก้าเงาหนี่รอมาต้องยาวเทกะประตูกะประตูกูใช้ไหลเตมตีวูเร่จันโอ้โน่ไม่พี่กะตัดตีริโกเสตีเร่มาหูละเชจจีเสสีราโปเซียโน่พี่เมประตูกะมาโบตุกะใช้เต ผู้ลากาใช่เตผู้เมกาใช่เตยลูอดีตจะมาพิจารณาจาวูจันโอเลแต่จียัวกาวกาลาตาเขามาอาศะเวจียาวเตลูไรอ๋อก็ไม่สวยเต็งฮารีเลยไม่จีเลยประตูกามามาพิจารณาบูเอร่าจันโอเปลือยลูกอะไรจันโอมาอาจจะเส้นสานีมีเลยแต่ตีริการอย่าเล็บเชียบยันลูต้องยาวกาลูที่ยาวกูเลยไว้ในจาบยันสุรอเนียนบูเลยโตโตเขยเน แต่ดีไม่ใช่เบลเลยมุดเดียวขัดเตะแต่ยาลูกกูไรเงาเลยประตูก็ใช่เตะยาลูอดีตจะมาพิจารณาบุแต่ตีทว่าจะดีจีบยานอเลยผู้หลานเนี่ยผู้เมก้าอาบีอาเมียวเล่าเตะตะโพเลยไม่ใช่บุที่รอผู้ตรงเนี่ยยามเช็ดดามุผู้ตรงไปเตะยาสวยเตะยาเก้ามาลาลูอาเมียวเมียวจุยวีวีวันจีมีเลยจันโอ้เฮ้ยเจ้าจีเอ๋เตะยาขันต้องยาวเย่เสียเสกขันจะซ่าซ่ามาองกว่าเจ้าจี ตัวรูปย่อว่าไม่เสียผู้ตัวก็เลยตัวไม่ใช่ยาเลยเจ้าผู้แม่เนี่ยผู้ลากาเลยตัวไม่ใช่ยาเลยเจ้ามาเวตัวรุ่นเนี่ยก็ตัวยามพีราบาร์เลยแต่ตีริกาเลยผู้แม่เนี่ยผู้ลารูกะยามพีเรลูเวพี่นี่เลยจันโอ้เอ๋เสียวงะทายาเจ้าพาพี่เรกว่าเจ้าจีทายาการอย่าไปจูสาวมาเสียตลอดมาอันนั้นเอาคนที่ตรงนั้นนั่นเนี่ยยันทันเนี่ยทายาลูเวสุบาร์เลย จันโอ้สาวีเจ้าเนี่ยใช่ยังพี่นายเดลารู้ก็ไม่จีเดียดละ
เชจจีไม่เลยเสียมาหอบผู้เลยสาวีดูส่วนอัตตาหรือจีนี่ไม่เลยสาวีดูส่วนดูอภิชาติเลยทายาสุรอตีรองตีนายเนี่ยดีรอสาวีดูไก่เนื้อลูกาผู้ตีเนี่ยปัทมาแชมป์เชตผู้ดูเตียวตาไก่นับเชตสาวีดูทายามาหอบผู้ดูเบจันโนเอ๋เมื่อเอาสาวนี้เป็นอาโปเชจจีเชลี่ เขาก็เสียตัวควาจาเลยโบลารูโบเมรัวเลยโบตัวใหญ่ดาวมีมาเรลูเปียวบาสุเลยตุรุกามาเปียวจิมบูเลยตุรุการอเสียเอลูเรอองลาปีเวเรกาลูเตียวยาวลูโอเทกาใช้เตียวยาวเปียวจิจาร์เลยจันโนฮ่าท้าเบพี่มาเลกว่าผู้ที่จะพูดกับไม่มาเนี่ยอาชาตติกาตุรุเลียวเทบาลูสูนีมาเวงั้นแต่งอะไรปัจจามายาวลาเรลูการาวแต่ชาลูมาจุยบู เรนี่เรพูดดีแต่ดีเรสุรอข้าตาเบ้เก๋เก๋กิสามสีบ่าวกว่าไม่สายว่าสารนี่ทับยิ่งเข้งาเสียจีโอเม่เชิดดีกางตั้งชาดลูชามาเตียขันยามเออหมู่เบ้กว่าเชจจีเขาเกี่ยเสียสาพัดดูไม่สวยหมู่การอ่ะทัดจวนพบยาเรอใจมาเบ้ไปลูเลวปีเตียขันชาเรสุราร์อ่ะคู่เฉยมาไม่สวยดุยจีบาร์อ่ะดุยลูไม่ยังสับพับ เชจจีเมื่อเดียกันยาโรยามเอทมาเอกว่าทวิเมงาด้วยเจนดีเลยเมื่อตัวข้อจีจังหูจันโอกาพยองเอ็มมูส่งดาวมูไปยาเลยเชจจีมาสีบุษมูกลิมยาป่วยยังสีเลยเตียลูกุเลเจนัสเซียสีบุวากาเลปีปีจ้าบิลุเลตียาเลทุยยังมูกลิตะคุตัดเตียมยาอีเชรุนใช้ตีอัมมูโกเบนเตียมาสวยไหนเม ส่งดาวมุกยาเลยอันหลงเชื่อเพื่อเกาหลาเลยตีแท้จีเจดอลูตั้มมุกทำยาหมุกมีชูหมุกส่วนมิมิเนียมาสู้ยาวไหนเลยลูเจวเพื่อใช่ไหมเตียขามยาป่อยมุกช่วยมุมยาฮะแต่บ่าวเตลอนสามยาเพื่อจับไปเลยเตียขามลูอันยูมีมาเทนชาดอโอโตโอลาโอเมรูอาจะโน้ตันดูเชจจีคอลาบาร์เลยจะโน้ตีลักเอาหนูอา อันยูมีพี่สูพี่องพี่สมมาจะกามยาพี่ปีน่ะกูอภิเอกกูพอพี่ยังพี่ว่าด้วยแต่ตาคุณปีสูดอกระดิกูเป็นแล้วก็หนูอยากอยู่เฉยไม่ใช่เป็นยิ่งกว่านี้จะว่าเลยเจ้าตาเดียวเสียมาไล่เด็ดเทียนชาวลาวิเสียเป็นน้ำมาชายามเลยลูกจะโน้ตเดียกคำยาหูเทียดอตุมยานเนี่ยสกับพี่ยาตุเจ้าตาเดียวลายเอาไม่ว่าเลยจะโน้ตเอ๊ะตั้งนาฬิกาลาฮี แต่ก่อนเนี่ยเทมเอไม่หาเลดซีตาสูเนี่ยไรตาว่าลาฮะฮู้ดูเสียเทนไซโปจะนอนเลดซีได้ดอปูไลเปล่าไหมจะนอนรู้สีรอปูบาร์เลยฮู้ไหมเขาไปเทนเลกาเลยเช็ดดาวจ้าเนี่ยไปเทมเอเต็นเด็ดเช้าเลยสีลูกจะนอนรู้เที่ยวดซีซีปูไลเปล่าไหมเสียไม่อยู่บ้านเนี่ยจะนอนฮะถ้างามมาถ้ารักกว่าไม่อยู่รู้มาพี่ผู้ เมนูเดียกันอาเปียเทนเลยงามลูจิมาวูทวิเมกว่าเมนูมาเปียงเงี้ยเทงอะไรเนี่ยบาร์เลยงาเทนเพียบปีเกจจามาโอโต้โบเม่โบลารูเลยจะโน้กใครเนี่ยลูกกูอันลองลูลูลาบีเม่ทั่วโต้ลูกกันปีอาเจนอาเพจะโน้กเนี่ยเจนี่มูยาชีวีแล้วก็โน้กอันมูด้วยแต่ตายาจ่าลีเมลูเลยเทนจ่าบีเลยเฮ้ทงบุยถ้าต้องจ้าลองงาจีกว่า โอ้โหดูเทียนเพียบไปด้วยเมนูตัดตาลาโป้เชิดตาทงไปฮะจะโน้ตโต้ตัวเองอาคามยานไหนล่ะก้าวแต่ข้าเดียนจะโน้ตอีเอ็นเลยล่ะก้าวทำไมเชื่อเปลี่ยวจุดดูจะอู้เพี้ยเดชักกูรู้เลยยี่ชาปีคิดด้วยเชิดตามยาอากูยี่กูรักกิสาอัดด้วยทำไมเชื่อสิค่ะมอดอกามาซาดีดูมาขายยาหูอดีตอะไรจะเจ็ดเจ็ดเป็นอเมนเตียทุ่งเซนทาวีพีวีวันตาเวก้าวเลยสว่า เบจ้าสุดอ่ะอิงเล็กคิดด้วยมูยาสุเวงอิงเล็กมีอาเวทำไมเชื่อยี่ค่ะมอดอกามาเป็นอุยเซียนอ่ะจ้ะอามูเดมังต้องเช่าทาวเมมีมีรูเอ็งไหนใครเสียงคอยอยู่ท่าจ่าเลยอุบลีด้วยอีโต้มาเล่ายาหูสุดอ่ะเลยแล้วก็อุบลีมามีตัวมีอะไรน้ำมูมาชี้เกดีกูมาตามมีบุบาร์เลยโอ้โหโต้โผล่ละโผล่ไม่รู้เทียนเพียงนี้ดีกูจะโน้อันน้ำมาจีบีชีเรกเว่ตัวเรกเว่ฉันไล่องเกลูฉันนี่เข้มงวดพิจารณาเลย
เฮ้สิจีเสียใจจีก็ขอไล่ซ้ำมาขมยาเลยลากเก็บเอาลงลูกจะนกกาท่านาสีตุแล้วขอไล่ไปเลยท่านาสีเนี่ยเสียใจตัวยาวละจ้าเลยแกเสียใจจีไม่เอามือด้วยอยู่แกโอลาโอพันอามากันปีไล่ปีรอโอลาเดียกันอพยพในสวีเดนไล่งานในตุรกีว่าตัดยาโอลาจะเอาตีเรือเดียกูตัดตีเทโอลาไม่เอางาต้องยานาสังงานในพันในตีละพอดีโอไม่ใช่ท่าแม่ อาลงเมย์จะนกพิอเรสก้าวจ้าเลยอาอ้อนี่บอกยาเลยแล้วก็เอาหนูอธิบายกูน้ำเลยจ้าวเชจจีเนเน่รอจะนกเสียนพิอว่าโอ้พับพิลูปูลาฮะที่ยังคันเสียสุรากูจะนกตัวเบกว่าพอดีอุชัยตาเชจจีเสียบประตูอับพิอเดเลยปูลากาละจะนกเมนปูลาโอเมลีตัวพิอเดล่ามาพิอบูลาลูเชจจีเฮ้ปูลาไม่ใช่ป่าเหรอ ท่านนายบังจีอุปยอดละปูละพี่เลี้ยงมาพี่อู้ฉันนอเลี้ยงไม่ใช่ปูยันน่ารอดจะตอบเจ้าหนีวิฉันนกแก่แก่ไม่รู้จะเล่าที่เจียนใจพอดีเหตุเสียใจอยู่แก่พ่อจีย่าจูสาวมาเลยท่านยาเราอายุจีมาเสียวงงามไม่เนี่ยพี่อาท่าดีเลยเขาเดมเขาละเชื่อใจจี โอ้เชื่อใจยี่โอลาไก่ทาร์เรด่าเลยจีว่าองลูฉันนกกันยอมพี่เลยอาลองโอลาโก้ไว้จีจาร์เรโอลาโก้ไรเม่ตุลาตุตุยซาตุยนามยาชีนีวีจีตะเกตุท่านเองละโก้แล้วล้อจีนีเร่เสียจีเล่น่าเล่บอกมาปอตัวเนี่ยจู่จังจังเนี่ยเป็นจีนีตะเพี้ยโอ้เจ้าข้าปลาละกว่าโอลาฮะท่าเป็บมาไก่ทาร์เร่มีมีละ เตยลูดทายากะยาบะมาลีเสียยาชีตะอูชีตาเรเตยคันปะตูเลสุเรวัตถุโตเลจีนยามาเวปิโซมาวี